안녕하세요. 혹시 저처럼 코골이 때문에 고생해보신 분 계신가요? 사실 저도 코골이를 그렇게 심각하게 생각하진 않았는데 어느 날 친구랑 여행을 갔다가 그 이야기를 듣고 나서 생각이 바뀌게 됐어요. 그때 제가 자고 있을 때 친구가 저를 몇 번이나 깨우려고 했대요. 그런데 제가 깨지도 않고 계속 소리를 내니까 결국 친구가 거실로 나가서 잤다고 하더라고요. 듣고 나서 너무 미안하기도 하고 좀 창피한 마음도 들었어요. 이후로 친구들이랑 여행 가거나 같이 자는 자리에서는 잠드는 게 좀 불편해졌어요. 이게 신경 쓰이다 보니까 잠을 편하게도 못 자고 또 오히려 피곤한 느낌이 커지더라고요. 한 번은 연인과 함께 있을 때 그런 일도 있었어요. 그날 저도 모르게 너무 큰 소리로 코를 골았나 봐요. 다음날 조심스럽게 이야기하는 걸 들었는데 저도 모르게 얼굴이 뜨거워지더라고요. 그 이후로 상대방이 저를 어떻게 생각할까 자꾸 신경 쓰이기도 하고 또 잠자리 자체가 스트레스로 다가오게 되었어요. 그리고 매일 아침 일어나면 이 피곤이 풀린 게 아니라 오히려 더 피곤한 느낌이 들 때가 많아요. 자는 동안 제대로 쉬지도 못하고 그 여파가 하루 종일 이어지니까 점점 생활의 질도 떨어지더라고요. 집중도 안 되고 또 이 피로감 때문에 얼굴도 자주 부어있고 이 코골이가 그냥 잠잘 때만의 문제가 아니라는 걸 정말 많이 느꼈어요. 제가 이 코골이 문제로 너무 힘들었어서 여러 가지 방법을 찾아보게 됐어요. 사실 처음엔 코골이를 멈추게 해주는 장치나 약도 찾아봤는데 근본적인 해결책 같지는 않더라고요. 그런데 코골이의 원인 중 하나가 기도 근육의 약화 때문이라는 얘기를 들었어요. 그러니까 나이가 들수록 얼굴이나 몸의 근육이 느슨해지는 것처럼 이 기도 근육도 약해지면서 소리가 날 수 있다는 거죠. 이 문제를 조금 더 근본적으로 해결할 방법이 없을까 싶어서 논문들도 찾아보고 전문가들의 이야기도 들어보게 됐어요. 그 과정에서 놀랍게도 기도 근육을 강화하는 운동이 실제로 효과가 있다는 연구 결과를 발견하게 됐어요. 몇몇 논문에서는 꾸준히 기도 근육을 운동하는 게 코골이를 줄이거나 멈추는 데 긍정적인 효과가 있다는 걸 확인했더라고요. 그래서 저도 직접 운동을 시도해 보려고 했는데 이게 생각보다 혼자 하기는 쉽지 않더라고요. 뭐 어떻게 해야 할지도 모르겠고 꾸준히 하는 것도 어려웠어요. 그러던 중에 기도 근육 운동을 도와주는 기기를 알게 됐죠. 혼자서는 제대로 할 수 없던 운동을 이 제품이 도와줄 수 있다는 걸 알았을 때 이거다 싶었어요. 이 제품은 기도 근육을 꾸준히 자극하고 운동하도록 돕는 역할을 해요. 기도를 강화하면 근본적으로 코골이를 개선할 수 있다는 점에서 정말 매력적이었어요. 매일 조금씩 편안하게 운동하면서 코골이를 개선할 수 있다니 저한테는 꼭 필요했던 해결책이었죠. 그래서 제가 선택한 게 바로 이지앤 앙고라였어요. 이 제품의 가장 멋진 부분 중 하나는 그냥 기도 근육 운동을 돕는 데 그치는 게 아니라 앱과 연동해서 내 호흡 강도가 수치로 나와요. 그 수치를 보면서 마치 게임처럼 어제의 나와 경쟁할 수 있는 거죠. 하루하루 운동할 때마다 오늘은 조금 더 해보자 하고 스스로 다짐도 하게 되고 점수가 오르는 걸 보면 성취감도 생기더라고요. 처음에는 단순히 코골이를 줄이기 위한 운동이라 생각했는데 운동하는 게 점점 재밌어지기 시작했어요. 오늘 내가 불어준 강도, 어제의 기록과 비교하면서 작은 목표를 세우는 거죠. 그냥 꾸준히 하려고 했던 운동이 이제는 오늘은 어제보다 더 잘해보자 라는 생각으로 매일 하게 되더라고요. 앱이 자동으로 운동 기록을 남겨주니까 내가 얼마나 꾸준히 하고 있는지 확인할 수 있는 것도 큰 장점이에요. 뭔가 매일 발전하고 있다는 느낌도 들고 목표를 하나씩 이루어가는 재미가 있죠. 그러다 보니까 자연스럽게 운동도 꾸준히 하게 되고 그 결과로 기도 근육이 더 튼튼해져서 코골이 개선에도 도움이 되는 것 같아요. 이지앤 앙고라를 꾸준히 사용한 후 정말 많은 게 변했어요. 사실 처음에는 정말 효과가 있을까 하는 반신반의하는 마음도 있었는데 몇 주가 지나자 눈에 띄게 달라진 게 느껴지더라고요. 우선 밤에 편안하게 잠드는 것만으로도 아침에 일어났을 때 몸이 훨씬 가볍고 머리가 맑은 거예요. 이전에는 피곤해서 매일 아침 막 두세 번은 알림 끄고 막 눕기 일쑤였는데 이제는 알람 한 번에 개운하게 일어나게 됐습니다. 가장 기억에 남는 건 친구들이랑 여행을 다시 갔을 때였어요. 예전에는 여행에서 밤이 오면 제 코골이 걱정 때문에 좀 부담스러웠거든요. 혹시 또 내가 시끄럽게 하면 어떡하지?
뭐 이런 생각 들어서 나도 모르게 긴장되고 정말 피곤한 상태로 아침을 맞을 때가 많았어요. 그런데 이번 여행에서는 친구들 옆에서 편안하게 잠들 수 있었습니다. 아침에 깨면 친구들이 이번엔 조용했네? 하면서 웃으면서 말았는데 그 순간 진짜 뿌듯하고 행복했어요. 이제는 그 스트레스에서 자유로워졌다고 할 수 있죠. 그리고 연인과의 상황도 많이 달라졌어요. 전에는 같이 자는 걸 되게 신경 쓰게 되니까 그게 대화의 화제로도 오르지 않게 되더라고요. 그런데 요즘은 잠들기 전에 막 자연스럽게 누워서 이야기도 나누고 더 편안한 분위기 속에 함께 시간을 보내게 됐습니다. 한때는 제 코골이 때문에 어색했던 밤들이 이제는 소중한 시간으로 변했죠. 무엇보다 하루하루 쌓여가는 피로가 사라지니까 일상 자체가 정말 즐거워졌어요. 일할 때 집중력도 확실히 좋아지고 예전에는 좀 피곤해서 놓치던 것들도 이제는 더 열심히 할 수 있어요. 제 자신이 좀 다시 활기차게 변해가는 느낌이랄까요? 그냥 코골이를 줄이는 걸 넘어서 제 생활의 질이 확연히 좋아졌다는 걸 매일매일 느끼고 있어요. 그리고 그 변화가 정말 행복합니다.